안녕하세요. 선샤인 튜터입니다. 오늘은 자연을 주제로 한 영상 편집을 준비했는데요. 영상 먼저 보시겠습니다. 영상 잘 보셨나요? 이제 저와 함께 하나씩 배워 보실게요. 효과음을 넣어 보겠습니다. 음악을 누르시고 효과음을 눌러주세요. 위쪽에서 동물 테마를 찾아서 터치해 주시고 아래로 가시면 새 효과음을 찾으실 수 있습니다. 플러스 버튼을 누르시면 효과음이 추가됩니다. 배경음을 넣어 보겠습니다. 음악을 누르시고 위쪽에 브이로그를 눌러주세요. 중간쯤에 오후턴 브리즈를 눌러주시고 볼륨을 40으로 맞춰주세요. 페이드 아웃 기능까지 켜줍니다. 플러스 버튼을 누르시면 배경음이 들어가는 것을 확인하실 수 있습니다. 페이드 아웃은 음악이 끝날 때 우리가 볼륨을 줄이듯이 자연스럽게 줄어드는 기능이에요. 어떠세요? 자연스럽게 끝나죠? 페이드 아웃 기능을 끄면 어떻게 들리는지 들어보실게요. 차이를 발견하셨나요? 시작할 때도 같은 기능을 사용하실 수 있습니다. 페이드 인을 눌러주시면 잔잔한 음악을 넣으실 때 좋겠죠? 효과음이 너무 크다면 볼륨을 조절해서 설정하실 수도 있습니다. 여기까지 배경음과 효과음 넣는 방법, 페이드인과 페이드아웃 기능까지 배워봤습니다. 어떠셨어요? 여러분도 연습하시면 더 멋진 영상을 만드실 수 있습니다. 다음 영상에서는 글씨 추가하는 방법과 여러가지 효과를 준비하겠습니다. 감사합니다. 제 영상이 도움이 되셨다면 구독과 좋아요 눌러주세요.